ދެން ތި މިދަންނަވާ މި އެ ކޭސް އިނގޭތޯ. މިނދެ ނޫސްވެރިން އަޅުގަނޑުމެން މި ބަލާނަތާ. ހަމަ އެއްވެސް ކަމެއް ހިނގާފައި ކަމެއް ނޫން އެއީކީ އިނގޭތޯ. އަޅުގަނޑު ޑޮކްޓަރ މުއިއްޒުގެ ކޭސް. އާދެ، އާދެ. ހަމަ އަޅުގަނޑަށް އިނގޭތި މިދާ. އަދި އެ ޑޮކިއުމެންޓްރީ ނޫނީ، ޑޮކިއުމެންޓްރީއެކޭ ކިޔާފަ ހެދި ފޭކު ވީޑިއޯ އިނގޭތޯ. އެމީހުންނަށް ވެސް އިނގޭނެހެން ހިނގި ކަމެއް ނޫންކަން އެއީ އިނގޭތޯ. އެއީ، ދެން އޭގެން އެ ވީޑިއޯއިން އެކަން އެމީހުންނަށް ސާބިތުވެސް ކޮށްދެވޭ. އެއްކަމަކަށް މި އޮންނަނީ މި ކީކޭތޯ އޭގަ އޮތީ މި ވީޑިއޯ. މިހާރު މި ދޮންމަންމަ ކޮންމެސް މި ލިބޭ ހަލާލު ބައި ނުދިނިއްޔޯ އިނގޭތޯ. ރާއްޖެ ރައްޔިތުންނަށް މި ޕްރޮގްރާމް ބަލަން ތިބި މީހުންނަށް އިނގޭނެ. ދެން އެ މީހާއަކީ ލަންކާ މީހެއް. އެހެން ނޫންތޯ؟ ރާއްޖޭން ބޭރު މީހުންނަކަށް ރާއްޖޭގެ ބިންބިމެއް މިލްކެއް ނުކުރެވޭނެ. އެހެންވީމަ ދެން ވަރަށް މޮޅު ވާހަކައެއް ދައްކާލެވިދާނެ. އެހެންވީމަ ދެން ހެދިއިރު އެމީހުންނަށް ވެސް އިނގޭނެ އެކަން އޮތީ އެހެން ކަން. ބިން މިލްކެއް ނުކުރެވޭނެ އިނގޭތޯ. އޭގެ އާއްމު މިސާލަކަށް އަޅުގަނޑު ކައިވެނި ކުރަނީޔޯ އެމެރިކާ މީހަކާ. ނޫނީ އިންޑިއާ މީހަކާ، ނޫނީ ބަންގްލަދޭޝް މީހަކާ ވިޔަސް. ލަންކާ މީހަކާ ވިޔަސް އިނގޭތޯ. ދެން އިނދެގެން އަޅުގަނޑު ނިޔާވި، މަރުވި، މަރުވެގެން އަޅުގަނޑުގެ މި އިސްލާމީ ޝަރީއަތު ބުނާ ގޮތުން އެ ބުނާހެން ހަބައިކުޅަ އެއްބައި، އަށްބައިކުޅަ އެއްބައި އެގޮތަށް ބަހަން މި އޮންނަނީ ދީނުގަ އިނގޭތޯ. އެކަމް ރާއްޖޭގަ މި އޮންނަނީ އެއީކީ ޑޮކްޓަރ މުއިއްޒަކާ ބެހޭ ކަމެއް ނޫނޭ. ރާއްޖޭގެ ފެށުނީއްސުރެ އަމަލު ކުރަމުން އަންނަ ގޮތަކީ މި އެ ބަހާއިރު އެއްޗިހި ބެހިދާނެ އެހެން ވިޔަސް ނުބެހޭ އެއްޗިހި ހުންނާނެ ކަމަށް. އޭގެ ތެރޭގަ މި އޮންނަނީ ރާއްޖޭގެ ބިމެއް ހަލާލު ބައެއް ގޮތުގައި ކިޔާފައި ނުދެވޭ. އަދި ހަލާލު ބައެއް ގޮތުގައި ކިޔާފައި ނުދެވޭނެތާ. މިސާލަކަށް ބަހަން މި ޖެހެނީ މި ގަލަން. އިނގޭތޯ؟ ސިމްޕަލް ލޮޖިކުން ބަލަންޏާ. މި ގަލަން، އެ ގަލަން މި އޮތީ އަޅުގަނޑު މިލްކިއްޔާތުގަ. އެހެންވީމަ މި ގަލަން އަޅުގަނޑުގެ އެއްކަލަ މި ލަންކާ އަނބި ވެސް މި ގަލަމުގެ ހަބައިކުޅަ އެއްބައި ދޭންޖެހޭ. އަށްބައިކުޅަ އެއްބައި. އެހެންވެ އޭނަ މި ލިބެނީ މިތާ ދޯރި. ދިނީމަ މި ގަލަން އޭނައަށްވެސް ބޭނުމެއް ނުކުރެވޭ. އަޅުގަނޑު ކުދިންނަކަށްވެސް މީތި ބޭނުމެއް ނުކުރެވޭ. އިނގޭތޯ؟ އޭނަގެ ބަނޑުގަ ނެތް އެއްވެސް ކުއްޖެއް. މި އަޅުގަނޑު އަދި ރާއްޖޭ ގާނޫނުގަ މި އޮތީ ލިޔެފަ މިސާލަކަށް ގަލަމަކީ ބޭރު މީހަކަށް ދެވޭނެ އެއްޗެއް ނޫން. ރާއްޖޭގަ އެހެން މިސާ މީތި ދެވެނީ. ގަލަމުގެ މިސާލު މި ކިޔަނީ މީތި ދެވޭ. އެހެން މުދާތައް ދެވޭތާ. ދެވޭއިރު މިސާލަކަށް އަޅުގަނޑު މި ބައި ލޯރުނާ ވާހަކަ ދައްކާ މި ބުނަނީ މިސާލަކަށް މިހިން ހުންނަ އެއްޗިހި ވެސް ނުދެވޭ ވާހަކަ. މި ގަލަން މީނީ އެންމެ ގަލަމެއް. އެހެންވީމަ ގަލަން ހަބަޔަކަށް ނުވެ ބަހާނެ. ގަލަމުގަ ބަލަނީ ގަލަމުގެ އަގެއް. އެހެންވީމަ ގަލަމުގެ އަގު ބަލާފަ މި ގަލަން ލިބެނީ 15 ރުފިޔާ ކަމަށް ވަންޏާ، އޭގެ އަށްބައިކުޅަ އެއްބައި އެ 2 ރުފިޔާ ކަމަށް ވަންޏާ، 1 ރުފިޔާ ކަމަށް ވަންޏާ، އެ މީހާ ދޭންޖެހޭނެ 1 ރުފިޔާ އަޅުގަނޑު. މި ގަލަން އޮންނާނީ އަޅުގަނޑުގެ މިހެން އަތު. ނޫނީ މި، އަނެއް، މި އެގޮތަށޭ މީތި ހިނގާނީ. ހަމަ އެ ސޭމްއޭ މި އިންނަނީ މި ބިން ބެހުމުގަ ވެސް. މި އިންނަނީ އަށްބައިކުޅަ އެއްބައި، މި ހަބައިކުޅަ އެއްބައި، އަށްބައިކުޅަ އެއްބައި ކަމަށް އަޅުގަނޑަށް މި މައުލޫމާތު ލިބޭ ގޮތުގަ މި އިންނަނީ. އެހެންވީމަ، އެމީހުން ވެސް އެބަ ބުނޭ ކޯޓަށް ގެންދިޔަ ކަމަށް. އިނގޭތޯ؟ ދެން ކޯޓުން މީތި އަޅުގަނޑުމެން ވެސް ސާފުކޮށްފި އިނގޭތޯ؟ އެބުނާ ހަލާލު ބަޔަށް ވާ ފައިސާ އޮތީ އަންހެން މީހާ ދީފަ. އިނގޭތޯ؟ އަނެއްކޮޅަށް އެއަށްވުރެ އިތުރަށް ވެސް ދީފަ އޮތީ. އިނގޭތޯ؟ މި އޭނަ އުޅެވޭނެ ގޮތް ސްރީލަންކާގެ ތަންތަނުން އޭނަ އޮތީ ފަހިކޮށްދީފަ. މި ބައެއް އެކައުންޓްތަކު ހުރި ލާރި ވެސް ހުރީ އޭނައަށް ދީފަ. މިކަން އިނގޭ މި ހެދި މީހުންނަށް ވެސް އިނގޭތޯ؟ ދިންޏާތޯ މުއިއްޒު މިސާލު ޑޮކްޓަރ މުއިއްޒު ދޭން ބޭނުން ވީޔޯ. އިނގޭތޯ؟ ހިނގާ މީގެ ބޭނުމަށް ކިޔަމާ ދޭން ބޭނުން ވީޔޯ. ދޭން ބޭނުން ވިޔަސް ނުދެވޭނެ. ރާއްޖެ ގާނޫނު ގޮތުން ނުދެވޭނެ. ހަލާލު ބައެއް ނޯވޭ، ދީނުގަ އޮވޭ ދެން އެކަމު ރާއްޖެ ގާނޫނު ތަނެއް ނުދޭ ބޭރު މީހަކަށް ހަލާލު ބައެއް ވެސް ދޭކަށް. އެހެންވީމަ ގާނޫނު މި އޮންނަނީ އެ ބޭރު މީހަކަށް ވަންޏާ އޭނަ އޭގެ އަށްބައިކުޅަ އެއްބައި، އެ ބަންޑާރަ މީހެއް ވެއްޖެއްޔާ އަށްބައިކުޅަ އެއްބައި ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބޭ. އަމިއްލަ މީހެއް ވެއްޖެއްޔާ ހަބައިކުޅަ އެއްބައި. އެއަށްވާ ފައިސާ އޭނައަށް ދޭން ޖެހޭނެ. ދެން އެ ފައިސާ އޭނައަށް ދިން ކަމާ، އެ ފައިސާ އޭނައަށް ދީ ނިންމިކަން އެބަ ކޯޓުގަ އިނގޭ. އިނގޭތޯ؟ އެހެންވީމަ ވަރަށް ދެރަ އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވީ. މީ ހަމަގައިމުވެސް އަޅުގަނޑު ދާނެ ލެވެލްއެއް ނޫނޭ. މިކާ ބައިވަރު އެއްޗެއް އެބަހުރި ކިޔަން އެހެން މީހުންނެކޭ. އެކަމު ނުކިޔާނަން އަޅުގަނޑު. އިނގޭތޯ؟